హరి హరి హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ అందరికి ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. కృష్ణ ప్రభుజీ. దండవత్ ప్రణామం ప్రభుజీ. ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. సో ఈ శ్రీమద్ భాగవతము క్లాస్లో ఈరోజు మనము 4వ స్కందము అయినటువంటి గౌణ సృష్టి, అందులో 7వ అధ్యాయము దక్షిణించే యజ్ఞ నిర్వహణము అనేటువంటి ఈ అధ్యాయంలోని 35వ శ్లోకమును ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఓకే కదా స్క్రీన్? వచ్చింది ప్రభు. సో శ్రీమద్ భాగవతము 4వ స్కందము 7వ అధ్యాయము 35వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. సిద్ధా ఊచుః చిద్దా ఊచుః సిద్ధా ఊచుః అయం త్వత్కథామృష్టపీయూషనద్యాం. అయం త్వత్కథామృష్టపీయూషనద్యాం. అయం త్వత్కథామృష్టపీయూషనద్యాం. మనోవారణ క్లేశదవాగ్నిదగ్ధః
మనోవారణ క్లేశదవాగ్నిదగ్ధః మనోవారణ క్లేశదవాగ్నిదగ్ధః మనోవారణ తృషార్తో వడగాఢో న సస్మారదావం తృషార్తో వగాఢో న సస్మారదావం తృషార్తో వడగాఢో న సస్మారదావం తృషార్తో వగాఢో న సస్మారదావం న నిష్క్రామతి బ్రహ్మ సంపన్నవన్నః న నిష్క్రామతి బ్రహ్మ సంపన్నవన్నః న నిష్క్రామతి బ్రహ్మ సంపన్నవన్నః హరే కృష్ణ. సిద్ధావూచుః అయం త్వత్కథామృష్టపీయూషనద్యాం మనోవారణ క్లేశదావాగ్దగ్ధః అయం త్వత్కథామృష్టపీయూషనద్యాం మనోవారణ క్లేశదావాగ్నిదగ్ధః తృషార్తో వగాఢో న సస్మారదావం న నిష్క్రామతి బ్రహ్మ సంపన్నవన్నః తృషార్తో వగాఢో న సస్మారదావం నిష్క్రామతి బ్రహ్మ సంపన్నవన్నః తృషార్తో వగాఢో న సస్మారదావం న నిష్క్రామతి బ్రహ్మ సంపన్నవన్నః తృషార్తో వగాఢో న సస్మారదావం నిష్క్రామతి బ్రహ్మ సంపన్నవన్నః. హరే కృష్ణ. మొత్తం శ్లోకం. సిద్ధా ఊచుః అయం త్వత్కథామృష్టపీయూషనద్యాం మనోవారణ క్లేశదావాగ్నిదగ్ధః తృషార్తో వగాఢో న సస్మారదావం
న నిష్క్రామతి బ్రహ్మ సంపన్న వన్న సిద్ధాఊచుః అయం అయం త్వత్కామృష్టపీయూషనద్యాం అగాఢో నిష్కామతి బ్రహ్మ మతి బ్రహ్మ సంపన్నవన్నః. హరే కృష్ణ. సో నిన్న చదవని వాళ్ళు హ్యాండ్ రైజ్ చేయండి, శ్లోక చదివే వాళ్ళు. హరే కృష్ణ. హరే కృష్ణ. కోటేశ్వరి మాతాజీ, తర్వాత డిఎం హరే హరే శశికళ మాతాజీ ప్రభుజీ. పేరు ఏదో రాలేదు. హరే కృష్ణ. ఓకే, హరే కోటేశ్వరి కృష్ణ మాతాజీ, గురూజీ. శశికళ మాతాజీ. హరే కృష్ణ, చదవండి. అయం త్వత్కృతమృష్ట పీయూషనద్వాం మనోవారణః క్లేశదావాగ్నిదగ్ధః తృషార్తోవగాఢో న సస్మర దావం నిష్క్రమతి బ్రహ్మ సంపన్న వన్నః. హరే కృష్ణ గురూజీ. హరే కృష్ణ ప్రభుజీ. సిద్ధా ఊచుః అయం త్వత్కాదమృష్టా పీయూషా నద్యాం మనోవారణ క్లేశదావాగ్నిదగ్ధః తృషార్తో వగాఢో న సస్మారదావం న నిష్కామతి బ్రహ్మ సంపన్న వన్నః. ధన్యవాదాలు ప్రభు. హరి హరే కృష్ణ. రామకృష్ణ శాస్త్రి ప్రభు, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సిద్ధా ఊచుః అయం త్వత్కథామృష్ట పీయూషనద్యాం మనోవారణః క్లేశదావాగ్నిదగ్ధః తృషార్తోవగాఢో న సస్మారదావం న నిష్క్రామతి బ్రహ్మ సంపన్నవన్నః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సిద్ధాఊచుః అయం తదానుష్ఠా పీయూష నంద్యా మనోవారణః క్లేశదావాగ్నిదగ్ధః తృషార్తో వగాఢో న సంస్పరాక్తావం నా నిష్క్రామతి బ్రహ్మ సంపన్న వన్నః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. లక్ష్మీ మాతాజీ, రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. సిద్ధావూచుః అయం త్వత్కథమావృష్టి పీయూషనద్యాం మనోవారణః క్లేశదావాగ్నిదగ్ధః తృషార్తోవగాఢో నా సంసారదావం నా నిష్క్రమమతి బ్రహ్మ సంపన్న వన్నః. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. సిద్ధావూచుః అయం త్వత్కథామృష్టా పీయూషనద్యాం మనోవారణః క్లేశదావాగ్నిదగ్ధః తృషార్తోవగాఢో న సస్మారదావం న నిష్క్రామతి బ్రహ్మ సంపన్న వన్నః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సిద్ధా ఊచుః అయం త్వత్కథామృష్ట పీయూషనద్యాం మనోవారణః క్లేశదావాగ్నిదగ్ధః తృషార్తోవగాఢో న సస్మారదావం న నిష్క్రామతి బ్రహ్మ సంపన్న వన్నః. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. రామనారాయణ చౌదరి ప్రభు. హరే కృష్ణ ప్రభు. చంద్రావతి సిద్ధఊచుః ఆయం త్వత్కథామృష్ట పీయూషానాద్యం
మనోవారణః క్లేశదావాగ్నిదగ్ధః తృషార్తో వగాఢో న సస్మారదావం నా నిష్క్రామతి బ్రహ్మ సంపన్నవన్నః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. చంద్రావతి మాతాజీ. ఓకే, రామకృష్ణ ప్రభు. హరే కృష్ణ. చంద్రావతి మాతాజీ చెప్పండి. హరే కృష్ణ ప్రభుజీ. సిద్ధాఊచుః అయం త్వత్కథామృష్ట పీయూష నద్యాం మనోవారణ క్లేశదావాగ్నిదగ్ధః తృషార్తో వగాఢో న సస్మారదావం న నిష్క్రామతి బ్రహ్మ సంపన్నవన్నః. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను మరియు భావాన్ని చూద్దాము. హరే కృష్ణ. సిద్ధ ఊచుః సిద్ధులు ప్రార్థించిరి. అయం ఈ త్వత్కథా నీ లీలలు దృష్ట విశుద్ధమగు పీయూష అమృతము నద్యాం నదియందు మనః మనసనెడి వారణః ఏనుగు క్లేశములు దావాగ్నిచే దగ్ధః తపించి తృషా అహము ఆర్తః పీడితయై అవగాఢః మునిగి న సస్మార మరచునో దావం దావాగ్ని లేదా క్లేశములను న నిష్క్రామతి బయటకు రారు బ్రహ్మ సంపన్నవత్ మునిగినట్లుగా మా యొక్క హరే కృష్ణ భావము. సో ప్లీజ్ రిపీట్. సిద్ధగణము ఇట్లు ప్రార్థించిరి. ఓ దేవా దావాగ్నియందు తపించెడి ఏనుగు నదిలో ప్రవేశించి సమస్త క్లేశములను మరచెడి రీతి మా మనసులు నీ కథామృతమునది యందు సదా మునిగియుండి అట్టి దివ్యానంద మధురిమను వేడ కోరుకున్నవి. హరే కృష్ణ. ప్రభు. హరే కృష్ణ. చదివండి. భాష్యముపై శ్రీల ప్రభుపాద్ కి జై. 8 రకములకు సిద్ధులు సంపూర్ణంగా నుండినటువంటి సిద్ధలోకమునకు చెందిన సిద్ధగణము పలికిన వాక్యం ఇది.
ఆ సిద్ధలోక వాసులు అష్టసిద్ధులపై పూర్ణ నియంత్రణను కలిగి ఉన్నను పలుకులను బట్టి విశుద్ధ భక్తులని గోచరించుచున్నది. వారెల్లప్పుడూ భగవల్లీలామృత నది అందే మునకలు వేయుచుందురు. భగవల్లీలా శ్రవణమే కృష్ణ కథ అనబడును. భగవల్లీలామృత సాగరమున మునిగిన వారలు ముక్త పురుషులనియు భవ భయము వారికి లేదనియు భక్త ప్రహ్లాదుడు పలికియుండెను. సామాన్యుని మనసు సదా ఉద్విగ్న పూర్ణమయుడని సిద్ధగణము పలికిరి. దానికై దావాగ్నియందు తపించి ఉపశమనమునకై నదియందు ప్రవేశించు ఏనుగు ఉపమానము ఒసగబడినది. సంసార దావాగ్నిచే తప్తులైన మానవులు కృష్ణ లీలామృతమును నదిలో ప్రవేశించినచో భవక్లేశములనన్నింటినీ మరువగలరు. యజ్ఞములు కావించి సత్ఫలితములను పొందుట వంటి కామ్యకర్మలను సిద్ధగణము లెక్క చేయరు. కేవలము భగవల్లీలా చర్చయందే వారు మునిగియుందురు. అదియే వారిని పూర్ణముగా సంతోషప్రదులను కావించును. శుభ అశుభ కార్యములను వారు పట్టించుకొనరు. సదా కృష్ణ భక్తి భావనలో నిలిచియుండు వారికి శుభాశుభ కర్మలను గాని యజ్ఞములను గాని చేయవలసిన అవసరం లేదు. వేదవర్ణితమగు సమస్త విధానములను తన యందే ఇముడ్చుకొని ఉన్నందున కృష్ణ భక్తి భావన స్వయముగా పూర్ణమై ఉన్నది. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. సో ఇది ఈరోజు శ్లోకమునకు శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి వివరణము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. పర్వాలేదు లెక్క. దసరా శుభాకాంక్షలు యొక్క నమస్కారాలు. హరే కృష్ణ. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఇక్కడ మనం చూస్తూ ఉన్నటువంటి ఈ శ్లోకాలలో ఆ దక్షుడు నిర్వహిస్తూ ఉన్నటువంటి యజ్ఞం దగ్గర ప్రత్యక్షమైనటువంటి ఆ విష్ణు భగవానుణ్ణి ఆదినారాయణ రూపంలో ఆయన అష్టబాహువులతో కూడి దర్శనమిచ్చినటువంటిది. సో అక్కడ ఉన్నటువంటి వారందరూ కూడా ఒక్కొక్కరుగా ఆ విష్ణు భగవానుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటి అంశాలను మనము చూస్తూ వస్తూ ఉన్నాం. సో పూర్వపు శ్లోకాలలో మొదట దక్షుడు, తర్వాత మరి ఋత్వికులు, సభా సదస్సులు, రుద్రుడు, బ్రహ్మ, ఇంద్రుడు,
తర్వాత ఋత్వికుల యొక్క భార్యలు, ఆ భగవంతుని యొక్క లీలలను గురించి, మరి ఆయన యొక్క దృష్టి సారించడం వలన పవిత్రమయ్యేటువంటి విషయాలను, ముఖ్యంగా ఆ ఋత్వికుల యొక్క భార్యలు పూర్వపు శ్లోకాలలో 33వ శ్లోకంలో వారు ఆ సమస్త యజ్ఞ ఏర్పాట్లు నాశనమైనవి కాబట్టి మీ యొక్క సుందరమైన కమల నయన వీక్షణల చేత ఈ యజ్ఞస్థలి అంతా పవిత్రము అగుగాక అంటూ వారు వేడుకున్నటువంటి విషయాలు. తదుపరి ఋషులు కూడా ఆ భగవంతుణ్ణి ప్రార్థించారు. హే ప్రభు, నీ కర్మలు పరమ అద్భుతములు, నీవే సమస్తమును నీ శక్తుల చేత వనగూర్చినప్పటికీ అట్టి కర్మల చేత నీవు ఏమాత్రము అంటబడవు. కరుణా ప్రాప్తికై బ్రహ్మ వంటి గొప్ప దేవతలు కూడా మరి అర్చించబడేటువంటి లక్ష్మీమాత నీ యొక్క పాదపద్మాలను ఆశ్రయించి ఆమె నిరంతరము ఉన్న ఆమె ఎడ కూడా నీవు ఆసక్తుడవు కావు అంటూ ఆ భగవానుని యొక్క అద్భుతమైనటువంటి కర్మలు కార్యాలను గురించి వర్ణించినటువంటిది. అలాగే భగవంతుడే చెప్తాడు స్వయంగా, నమాం కర్మ లిప్మంతి అంటూ చెప్పబడినటువంటి. సో మరి ఆయన ఈ సృష్టి మొత్తానికి కూడా సృష్టించబడము, పోషింపబడము, సమస్త సృష్టి పోషింపబడము, లయించబడము, అది అన్నీ కూడా ఆయనలోనే ఉన్నప్పటికీ దేని ఎడ కూడా ఆయన ఆసక్తుడు కాడు. ఏవి కూడా ఆయన చేయవలసినటువంటి అవసరం లేకపోయినా మార్గదర్శకత్వంగా మరి ఆయన నిర్వహిస్తూ ఉన్నటువంటివి. సో కనుక భగవంతుడు చేసేటువంటి ఆ భగవంతుని యొక్క కర్మలు గురించి, లీలల గురించి, ఆ భగవానుని యొక్క పరమోత్కృష్టమైనటువంటి దివ్యత్వాన్ని గురించి ఆ ఋషులు పేర్కొన్నటువంటి అంశాన్ని మనము ఆ పూర్వపు శ్లోకంలో చూసినటువంటిది. ఎందుకంటే సాధారణ మానవుడిలాగా, సాధారణ జీవుడిలాగా మరి ఆ భగవానుడు పుణ్య ఫల కర్మల ఎడ లేదా పుణ్య ఫలముల ఎడ ఆసక్తుడయ్యేటువంటి అవకాశమే లేదు. ఆయన సంపూర్ణుడు అనేటువంటిది అక్కడ ఋషుల ద్వారా చెప్పబడినటువంటి అంశము. ఇక ఈరోజు అక్కడ ఉన్నటువంటి వారిలో ఆ సిద్ధులు ఆ విష్ణు భగవానుని ప్రార్థిస్తూ ఉన్నటువంటి ప్రార్థనలను గురించి మనము ఈరోజు ఈ శ్లోకంలో చూడబడుతూ ఉన్నటువంటి అంశాలు. సో ఈ శ్లోకం 35వ శ్లోకం ఈ విధంగా చెప్పబడుతూ ఉన్నటువంటిది సిద్ధుల చేత. దీన్ని మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశం. సిద్ధా ఊచుహు అయం త్వత్కథామృష్ట పీయూష నద్యాం మనోవారణ క్లేశ దావాగ్నిదగ్ధః తృషార్తో వగాడో న సస్మారదావం న నిష్క్రామతి బ్రహ్మ సంపన్నవన్నః. సో ఆ సిద్ధగణము ఆ దేవదేవుడైనటువంటి విష్ణు భగవాను ఈ విధంగా ప్రార్థించిరి అంటూ చెప్తూ ఉన్నారు. ఓ దేవా, దావాగ్ని యందు తపించెడి ఏనుగు నదిలో ప్రవేశించి సమస్త క్లేశములను మరిచెడి రీతి. సో మరి ఆ ఏనుగులు దావాగ్నితో తప్పించేటువంటి సందర్భంలో ఎంతో బాధపడుతూ ఉండేటువంటివి. కానీ ఎప్పుడైతే మరి అవి చల్లటి నీరున్నటువంటి నదిలోనికి ప్రవేశిస్తాయో వెంటనే అంతకుముందు ఆ దావాగ్ని ద్వారా అవి తప్పించినటువంటి ఆ తపనలు అన్నిటిని కూడా మర్చిపోయే విధంగా
మా మనస్సులు, ఇక్కడ సిద్ధులు, సిద్ధగణం అంటూ ఉన్నారు. మా మనసులు నీ కథామృత నది, కథామృతము అనబడేటువంటి మరి ఏంటి, కృష్ణ భగవాను యొక్క దేవదేవుడైనటువంటి ఆ విష్ణు భగవానుడు కృష్ణ భగవాను యొక్క కథామృతం అనేటువంటి నది యందు, అంటే నీ యొక్క దివ్య నామము, గుణము, లీలలు, కర్మలు అన్నింటిని గురించి కథామృతం, ఆ కృష్ణ కథామృతము అనేటువంటి నదిలోనికి ప్రవేశించినట్లయితే, అలా నీ ఆ కథామృత నదియందు సదా మునిగియుండి, మేము అంటే నీ యొక్క కథామృతంలో మునిగి ఉన్నప్పుడు మరి అటువంటి దివ్యానందం మధురిమను, సో అంటే బ్రహ్మానందం వంటిది అని చెప్తున్నారు. అలా నీ కథామృత నదియందు సదా మునిగియుండి అట్టి దివ్యానంద మధురిమను వీడ కోరకున్నవే, అంటే నీ యొక్క కథామృతము వినాలి వినాలి అనేటువంటి భావనలోనే ఉన్నాం. దాని నుండి బయట రావాలి అనేటువంటి కోరిక మాకు కలగడం లేదు మా మనసులకు అంటూ, మరి ఇక్కడ సిద్ధగణము అంటే ఏంటి? సాధారణంగా సిద్ధులు మనకి అష్టసిద్ధులు అని చెప్తుంటుంటాం కదా. మరి ఆ సిద్ధులు పొందినటువంటి వారు ఇక్కడ మరి ప్రస్తావిస్తూ ఉన్నటువంటిది, అష్టసిద్ధులను పొందినటువంటి ఆ సిద్ధగణము ఆ విష్ణు భగవాను ప్రార్థిస్తూ ఉన్నారు. ఓ దేవా, దావాగ్ని యందు తపించడి ఏనుగు నదిలో ప్రవేశించి తన యొక్క బాధల, అంతకుముందు తాను పడ్డ బాధలన్నింటినీ కూడా మరిచిపోయిన విధంగా మా యొక్క మనసులు నీ యొక్క కథామృతమునందు సదా మునిగియుండి మరి మేము దాని నుండి బయటకు రావాలనేటువంటి కోరిక కలగడం లేదు. భగవద్గీతలో కూడా అర్జునుడు శ్రీకృష్ణ భగవానుడు ఆ దివ్య జ్ఞానాన్ని గురించి చెప్తూ ఉంటే వింటూ అంటుంటాడు, ఓ కృష్ణ, నీ వచనామృతము వింటూ ఉంటే ఇంకా ఇంకా వినాలి అనిపిస్తూ ఉంటుంది, తనివి తీరడం లేదయ్యా అని అంటుంటాడు. అది భక్తుడికి ఉండవలసినటువంటి లక్షణం. అంటే భగవంతుని యొక్క కథలను ఎంత ఎక్కువగా శ్రవణం చేస్తూ ఉంటే, ఎంత ఎక్కువగా వింటూ ఉంటే ఎలా, అలాగే కృష్ణ భగవానులు వారు కూడా చెప్తారు, విశుద్ధ భక్తులు నా యొక్క లీలలను ఒకరికొకరు చెప్పుకుంటూ ఆనందాన్ని అనుభవిస్తారు అంటూ చెప్తారు భగవద్గీతలో కూడా. మరి ఇక్కడ అష్టసిద్ధులను పొందినటువంటి సిద్ధగణము ఆ భగవంతుని. సో మనకి అష్టసిద్ధులు అనిమా మహిమ చైవ గరిమా లగిమా తత ప్రాప్తి ప్రాకామ్యమీషత్వం వశిత్వం శాష్ట సిద్ధయ. అంటే ఇక్కడ అష్టసిద్ధులు అనిమ మహిమ గరిమ లగిమ ప్రాప్తి ప్రాకామ్యం ఈశత్వం వశిత్వం అంటే మొదలైన 8 సిద్ధయ సిద్ధులు అని చెప్పబడినటువంటి శ్లోకం అది. సో మరి అటువంటి సిద్ధులు ఏంటి? ఇక్కడ అష్టసిద్ధులను పొందినటువంటి వారు అనిమా అంటే శరీరాన్ని సూక్ష్మాతి సూక్ష్మంగా చేసుకోగలిగేటువంటి సిద్ధిని పొందినటువంటి వాళ్ళు. అనిమ అనేటువంటి సిద్ధి అంటే దాన్ని వాళ్ళు దేనిలోనికైనా ప్రవేశించగలరు. అదే చెప్తాం కదా, పూర్వకాలంలో మహర్షులు ఋషులు సిద్ధులు దేనిలోనైనా వెళ్ళగలిగేటువంటిది. సో అంటే వారి యొక్క శరీరాన్ని సూక్ష్మాతి సూక్ష్మంగా అతి చిన్నదిగా చేయగలిగేటువంటి సిద్ధి ఏదైతే ఉందో దాన్ని అనిమా సిద్ధి అని చెప్తాం. అలాగే మహిమ సిద్ధి
సో దీన్ని మనం చూస్తాం కదా, హనుమాన్ లంకలోకి వెళ్ళినప్పుడు. సో మహిమ అంటే శరీరాన్ని అతిపెద్దగా చేయగలిగేటువంటి సిద్ధి. అలాగే గరిమ అంటే శరీరం యొక్క బరువును విపరీతంగా పెంచుకోగలిగేటువంటి సిద్ధి. అతి చిన్నగా చేసుకునేటువంటి సిద్ధి అనిమ, అతి పెద్దగా చేసుకునేటువంటిది మహిమ. గరిమ అంటే శరీరం యొక్క బరువును విపరీతంగా పెంచుకునేటువంటిది. లగిమ శరీరమును అతి తేలికగా చేసుకునేటువంటిది. నీటిపై నడుస్తూ ఉంటుంటారు, గాల్లో తేలిపోతూ ఉంటుంటారు అంటాం కదా. అనిమ, మహిమ, గరిమ, లగిమ. లగిమ అనేది శరీరమును అతి తేలికగా చేసుకోగలిగేటువంటి సిద్ధి. ఇక ప్రాప్తి, ప్రాకామ్య, మీషత్వం, వశిత్వం చ అష్టసిద్ధయ. ప్రాప్తి, ప్రాప్తి అంటే ఏంటి? పొందుట. ఏది కావాలంటే దాన్ని పొందుకోగలిగేటువంటిది సిద్ధి. ఏది కోరుకుంటే అది వారి ఎదుటనే ప్రత్యక్షమయ్యే విధమైనటువంటి సిద్ధి. కావలసిన వస్తువులను పొందుట అనేటువంటి దాన్ని ప్రాప్తి అని అంటుంటారు. ప్రాప్తి. మనం ఏదైనా దొరకలేదు అనుకోండి, మాకు ఆ ప్రాప్తం లేదంటుంటాం కదా, అలా. హరే కృష్ణ. సో ఈ ప్రాప్తి అంటే ఏంటి? కావలసినటువంటి వస్తువులను పొందుట అనే సిద్ధిని ప్రాప్తి సిద్ధి అని చెప్తుంటారు. ఇక ప్రాప్తి, ప్రాకామ్య, మీషత్వం. ప్రాకామ్య అంటే కావలసిన భోగమును అనుభవించుట. ఏది అనుభవించాలి అని అనుకుంటే దాన్ని అనుభవించేటువంటి సిద్ధిని వాళ్ళు పొంది ఉండేటువంటిది ప్రాకామ్యం అని చెప్తుంటారు. ఈశత్వం ఎవరిపైనైనా దేనిపైనైనా అధికారాన్ని పొందగలిగేటువంటి ఇది పొందడాన్ని ఈశత్వము అని చెప్తారు. ఈశ అంటే అది కదా, ప్రభువు. అంటే దేనిపైనైనా ఎవరిపైనైనా ప్రభుత్వ భావనను పొందేటువంటి సిద్ధి. ఇక వశిత్వం, వశీకరణం అంటాం కదా, వచప లోబర్చుకోవట. అన్ని జీవులను, అన్ని భూతాలను లోబర్చుకునగలిగేటువంటి సిద్ధి ఏదైతే ఉందో దానిని వశిత్వము అని చెప్తుంటారు. ఇలా మరి ఈ అష్టసిద్ధులను పొంది ఉన్నటువంటి ఆ సిద్ధగణము భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నది, విష్ణు భగవానుణ్ణి ప్రార్థిస్తూ ఉన్నటువంటిది. ఏమని? ఓ దేవా, దావాగ్ని యందు తపించడి ఏనుగు నదిలో ప్రవేశించి సమస్త క్లేశములను మర్చిపోయిన విధంగా మా యొక్క మనసులు నీ యొక్క కథామృతము అనే నదిలో సదా మునిగియుండి అట్టి దివ్యానంద మధురిమను వదులుకోవడానికి ఇష్టపడడం లేదయ్యా అంటూ వాళ్ళు ఆయనని, ఆ విష్ణు భగవాన్ని, తన ఎదురుగా ప్రత్యక్షమైనటువంటి ఆ విష్ణు భగవానుని వాళ్ళు ఆ విధంగా ప్రార్థిస్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ మరి ఈ సిద్ధులు అనేటువంటి వాళ్ళు ముఖ్యంగా 8 రకాలైనటువంటి, ఇప్పుడు ఏదైతే మనం చెప్పుకున్నామో ఈ 8 రకాలైనటువంటి సిద్ధులను పరిపూర్ణంగా మరి పొందినటువంటి సిద్ధలోకానికి చెందినటువంటి సిద్ధగణము పలికినటువంటి వాక్యం ఇది. అది కదా మరి ఆ భగవంతుడితో మనకున్న సంబంధాన్ని ఏర్పరచుకోవలసినటువంటిది. సో వాళ్ళు ఆ భగవంతుడితో ఉన్న సంబంధాన్ని, వాళ్ళు అవన్నీ అన్ని కలిగి ఉన్నప్పటికీ కూడా వాళ్ళు మరి ఆ కృష్ణ కథామృతము అంటే ఏంటి? కథ, కృష్ణ కథ అంటే భగవంతుని యొక్క లీలల శ్రవణం చేయడం కదా. మరి ఆ విధంగా ఆ సిద్ధవో లోకవాసులు అష్టసిద్ధులపై పూర్తి నియంత్రణ కలిగి ఉన్నప్పటికీ కూడా వాళ్ళు ఏం కోరుకుంటున్నారు?
భక్తి కృష్ణ కథామృత దివ్యానందాన్ని కోరుకుంటున్నారు వాళ్ళు. సో అలా భగవల్లీలామృత సాగరమున మునిగిన వారులే ముక్త పురుషులు అని, లేదా అటువంటి వాళ్ళకి భవభయము ఉండదు అని భక్త ప్రహ్లాదుడు పలికినటువంటి విషయాన్ని కూడా మనకి గుర్తు చేస్తూ ఉన్నారు. అలాగే సాక్షాత్తు కృష్ణ భగవానుడే మనకి భగవద్గీత 4వ అధ్యాయంలోని 9వ శ్లోకంలో చెప్తారు, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. మరి కృష్ణ భగవానుడు వారు అర్జునుడితో చెప్తారు, ఓ అర్జున, నా జన్మము కర్మలన్నీయు కర్మల యొక్క దివ్య స్వభావమును తెలుసుకున్నవాడు శరీరమును విడిచిన తరువాత తిరిగి ఈ భౌతిక జగత్తులో జన్మింపక నా నిత్య ధామమును పొందుతాడు కదా. సో ఆ విషయాన్ని తెలుసుకున్నటువంటి ఆ సిద్ధగణము మరి ఆ భగవంతుని యొక్క ఆ దివ్య కృష్ణ కథ అనబడేటువంటి భగవల్లీలల శ్రవణాన్ని వాళ్ళు కోరుకుంటూ ఉన్నారు. అలా మనసు ఎప్పుడూ దానిలోనే మునిగిపోవాలని కోరుకుంటూ ఉన్నటువంటి విషయాన్ని చెప్తూ ఉన్నారు. మరి ఎందుకంటే ఆ భగవంతుడు యొక్క దేహమైన ఆ భగవంతుని యొక్క దేహము, ఆయన యొక్క కలాపాలు దివ్యమైనటువంటివి. సో ఆయన గురించినటువంటి మరి ఆయన యొక్క లీలలను గురించి, ఆయన కథా అమృతాన్ని గురించి తెలుసుకున్నటువంటి వాడు, అంటే భగవల్లీల అమృత సాగరమున మునిగిన వారిలో ముక్త పురుషులని భక్త ప్రహ్లాదుడు పలికి ఉన్నటువంటి విషయాన్ని ఇక్కడ గుర్తు చేసినటువంటిది. మరి వాస్తవానికి మరి ఆ మహాభాగవతుడైనటువంటి భక్త ప్రహ్లాదుడు కూడా తన తల్లి గర్భంలోనే ఉన్నప్పుడు నారదుడు ద్వారా ఆ భగవంతుని యొక్క కథ, కృష్ణ కథామృతాన్ని ఆయన విన్నటువంటిది. సో కనుకనే ఆయనకు, ఎందుకంటే ఆ భగవంతుని తత్వాన్ని గురించి తెలుసుకొని ఆ భగవతత్వంలో కృష్ణ కథామృతంలో లీనమై ఉన్నటువంటి వాడికి ఈ భౌతికమైనటువంటి భయాలు ఏవి కూడా ఉండవు అని చెప్తారు. కనుకనే మరి 5-6 సంవత్సరాల ప్రాయంలో ఉన్నటువంటి అతడు మరి ముల్లోకాలను జయించి దేవతలందరినీ కూడా అందరిపైన కూడా ఆధిపత్యాన్ని పొందినటువంటి, అందరినీ గడగడలాడిస్తూ ఉన్నటువంటి ఆ హిరణ్యకశిపుడు దగ్గర కూడా ఆయన ఏ విధమైనటువంటి భయాన్ని ప్రదర్శించకుండా నిర్మోహమాటంగా ఆయన ఆ భగవతత్వాన్ని గురించి తన ఆధ్యాత్మిక గురువు అయినటువంటి నారదుడి నుంచి విన్నటువంటి అంశాలను చెప్తాడు. సో అది భగవంతుని యొక్క జన్మ కర్మ చ మే దివ్యం, ఆయన యొక్క ఆ జననము కర్మలు అనేటువంటి దివ్య కథామృతాన్ని వినడం వల్ల కలిగేటువంటి ప్రయోజనం. అలా మునిగి ఉన్నటువంటి వాడికి ఈ భవబంధనాల గురించి కానీ ఈ భౌతిక దావాజ్ఞల గురించి కానీ భయపడేది లేదు. సో కనుకనే ఎన్నో రకాలైనటువంటి పెద్ద పెద్ద ఏనుగుల చేత, మహాగజాల చేత తొలగించబడుతున్నప్పటికీ, కాలకూట విష సర్పాల చేత కల్పించిన కూడా మరి అగ్నిలో వేసిన ఎక్కడ కూడా ఆయన భయపడలేదు. ఆయన ఎక్కడ ఇబ్బందికి గురికాలి. ఎందుకు? సంపూర్ణమైనటువంటి విశ్వాసంతో ఉన్నటువంటి వాడు భగవంతుని పైన. ఆ సంపూర్ణమైనటువంటి విశ్వాసమే భగవంతుని ఎడ ఉన్నటువంటి వాడు సంపూర్ణంగా ఆ భగవంతునికి శరణాగతులైనటువంటి వాడి యొక్క రక్షణ ఆ భగవంతుడే చూసుకుంటాడు. కనుకనే ప్రహ్లాదుణ్ణి ఆ భగవంతుడే రక్షించాడు కదా. సో అందుకే చెప్తారు మనకి గురువులు,
కృష్ణ భగవానుడు కాపాడాలనుకున్న వాడిని ఎవడూ ఏం చేయలేడు. ఒకవేళ కృష్ణ భగవానుడు శిక్షించాలి అనుకున్న వాడిని ఎవడూ కూడా రక్షించలేడు. సో కృష్ణ భగవానుడు కాపాడేవాడిని ఎవడు శిక్షించలేడు, ఎవడు హాని చేయలేడు అనేటువంటి దానికి భక్త ప్రహ్లాదుడినే ఒకే లీలలో మనం రెండు కూడా చూడవచ్చు. భక్త ప్రహ్లాదుడు ఎంత ఆయన్ని సంహరించడానికి ప్రయత్నం చేసిన అన్నీ కూడా వ్యర్థ ప్రయాస అవుతుంది భగవంతుణ్ణి ఆశ్రయించినటువంటి ఆయనకు. అదే లీలలోనే నరసింహావతారం లీలలో భగవంతుని యొక్క అదే లీలలో మరి హిరణ్యకశిపుడు ఇంట్లో కానీ బయట కానీ మానవుడి చేత కానీ జంతు చేత కానీ ఆయుధాల చేత కానీ కదా, పగలు కానీ రాత్రి కానీ నేలపైన కానీ గాలిలో కానీ అంటూ ఎక్కడ అంటే తనకి ఏ విధంగానూ మరణం సంభవించకూడదు అని గొప్ప వరాన్ని పొందిన వాడిలా ఉండి విర్రవిగుతూ ఉండేటువంటి పరిస్థితి. కానీ భగవంతుడు నరసింహ అవతారంలో వచ్చేసి ఒక క్షణకాలంలో కొద్ది కాలంలో సంహరించినటువంటిది. సో కనుక భగవంతుడు రక్షించాలి అనుకుంటే, కృష్ణుడు రక్షించాలి అనుకుంటే ఎవ్వడూ ఏమీ చేయలేడు. కృష్ణుడు శిక్షించాలి అని అనుకుంటే ఎవడూ కూడా ఆయన నుండి వాళ్ళని రక్షింపలేరు. సో ఎందుకంటే బ్రహ్మ ద్వారా. కాకపోతే భగవంతుడు ఎప్పుడు కూడా తన భక్తుల యొక్క మాటను ఏ విధంగానూ పొల్లుపోనీయకుండా ఉంచుతాడు. బ్రహ్మ ఏ విధంగా అయితే వరం ఇచ్చాడో అటన్నిటికీ అతీతంగా, మనిషి కాకుండా జంతువు కాకుండా, సగం మనిషిగాను సగము జంతువుగా ఉండేటువంటి వాడు, ఎటువంటి ఆయుధాలు కాకుండా, అంటే వాస్తవానికి జీవం ఉన్నటువంటిది జీవం లేనటువంటి దాని చేత కూడా నేను సంహరించబడద్దు అని అంటాడు. మరి గోర్లు ఒక రకంగా పెరుగుతూ ఉంటాయి, జీవం ఉన్నట్లుగా భావిస్తాం, నొప్పి ఉండదు జీవం లేనటువంటిదిగా. సో ఆ నరసింహుడు తన యొక్క నకాల చేత ఆ హిరణ్యకశిపుణ్ణి సంహరించినటువంటి అంశాన్ని చూస్తాం. సో కనుక మరి ఇక్కడ అందుకే ఆ భగవల్లీలా శ్రవణం, కృష్ణ కథ, మరి ఆ కృష్ణ కథామృత సాగరమునందు మునిగిన ముక్త పురుషులు ఇక తిరిగి ఈ భౌతిక జగత్తుకు రారు అని సాక్షాత్తు కృష్ణ భగవానులు వారు చెప్పినటువంటిది. కానీ ఎవడైతే కృష్ణ కథా లీలామృతము ఎందు ఆసక్తుడు కాడో అటువంటి వాడి యొక్క మనసు సదా ఉద్విగ్న పూర్ణమై ఉంటుంది అని ఇక్కడ సిద్ధులు పలికినటువంటిది. అందుకోసమే అటువంటి వాళ్ళు ఏం చేస్తూ ఉంటుంటారు, ఆ దావాగ్ని యందు తప్పించి ఉపశమనాన్ని పొందడానికి నదిల యందు ప్రవేశించేటువంటి ఏనుగు ఉపమానం వాడబడినటువంటిది ఇక్కడ. సో మరి ఈ భౌతిక జగత్తులో ఉన్నటువంటి మనము ఈ సంసార దావాగ్ని చేత తప్తులమైనటువంటి మానవులు మరి ఆ భవక్లేశాల నుండి బయటపడడానికి, భవక్లేశాలను మరవడానికి ఉన్నటువంటిది. అందుకే ఇక్కడ చెప్తున్నారు, సంసార దావాగ్ని చేత తప్తులైన మానవులు కృష్ణ లీలామృతమనే నదిలో ప్రవేశించినచో భవక్లేశములు అన్నింటినీ మరువగలరు. సో యజ్ఞములు కావించి సత్ఫలితములను పొందుట వంటి కామ్య కర్మలను సిద్ధగణము లెక్క చేయటం లేదు ఇక్కడ అని చెప్తున్నారు శ్రీల ప్రభుపాద. వారు అధిక కోరుతుంది. సో యజ్ఞాల వల్ల సత్ఫలితాలు ఎంతో ఉన్నతమైనటువంటి సిద్ధులు వచ్చేసేటువంటి అవకాశం ఉంది, ఫలితాలు. కానీ అవన్నీ వాళ్ళు కోరుకోవడం లేదు. వాళ్ళు కోరుకునేది ఏంటి, మా యొక్క మనస్సులు నీ కథామృతము అనబడేటువంటి నది యందు సదా మునిగి ఉండాలి, అట్టి దివ్యానంద మధురిమను అనుభవిస్తూ ఉండాలి అని కోరుకుంటూ ఉన్నాయి మా మనసులు అంటూ వాళ్ళు పలికినటువంటిది.
అంతేగాని ఈ యజ్ఞ యాగాదులు కావించి వాటి వల్ల పొందేటువంటి ఆ సత్ఫలితాలను గురించి వారు ఏవి కూడా ఆలోచించడం లేదు. కేవలము భగవల్లీల చర్చ ఎందే వారు మునిగి ఉన్నట్లుగా ఇక్కడ దీన్ని బట్టి మనకి తెలుస్తూ ఉన్నటువంటిది. అందు నుంచి వాళ్ళు బయటికి రావడానికి ఇష్టపడట్లేదు కదా సిద్ధులు. అదే మరి సిద్ధులు వారు నిత్యము ఆనందమయంగా ముక్తజీవులుగా ఉంటున్నారంటే ఆ విధంగా వారు నిరంతరము ఆ భగవల్లీల చర్చ ఎందే. ఎందుకంటే భగవంతుడు చెప్పినట్లుగా భగవంతుని యొక్క భక్తులు ఆయన యొక్క లీలామృతాన్ని ఒకరికొకరు చెప్పుకుంటూ ఆనందాన్ని అనుభవిస్తూ ఉంటుంటారు. అలా మరి కథ శ్రవణం ద్వారా భగవంతుని యొక్క అదే వారికి ఆ పూర్ణ సంతోష ప్రదులను కావిస్తూ ఉన్నది. అంతేకాని శుభ అశుభ కార్యాలను గురించి వారు పట్టించుకొనరు. భగవద్గీతలో కూడా చెప్తారు శ్రీకృష్ణ భగవానుడు వారు, త్రిగుణాలకు అతీతుడైనటువంటి వాడు ఈ శుభ అశుభ అన్నీ కూడా ఒక రకంగానే తీసుకునేటువంటి వాడికి. ఎందుకంటే భగవంతుని ధ్యాసలో ఉన్నటువంటి వాడు అక్కడికి వెళ్ళినా భగవంతుని ధ్యానంలో ఉన్నవాడు వాడు నరకంలో ఉన్నా స్వర్గంలో ఉన్నా ఒకటే వానికి. సో కనుక మరి భగవల్లీల చర్చ ఎందే మునిగి ఉండేటువంటి వాళ్ళు పరిపూర్ణమైనటువంటి సంతోష ప్రదాలను అనుభవిస్తూ శుభ అశుభ కార్యాలను గురించి వారు పట్టించుకొనరు. సదా కృష్ణ భక్తి భావనలో నిలిచి ఉండేటువంటి వారికి ఈ శుభ అశుభ కర్మలను గాని యజ్ఞములను గాని చేయవలసిన అవసరమే లేదు అని చెప్తున్నారు. ఎందుకంటే ఆ వేద వర్ణితమైన సమస్త విధానములు తన యందే ఇముడ్చుకొని ఉన్నందున ఆ కృష్ణ భక్తి భావనే సంపూర్ణంగా పరిపూర్ణమైనటువంటిది. మరి అటువంటి పరిపూర్ణమైనటువంటి ఆ తత్వంలో భావనలో మునిగి ఉన్నటువంటి వాళ్ళు ఇక వేరేగా చేయవలసినటువంటి ఆవశ్యకత ఏముంది? అందుకే కదా సో భగవంతుణ్ణి కృష్ణ దేవదేవుణ్ణి ఆశ్రయించి ఆయనను అర్చన చేస్తే ఇతర దేవతార్చన అంతా కూడా జరుగుతూ ఉన్నట్లే. కాబట్టి ప్రత్యేకంగా ఇతర దేవతార్చనం చేయకపోయినా ఆ భగవంతుని యొక్క అర్చనలో అన్నీ కూడా వచ్చేటువంటివి. సో అందుకే ఇక్కడ చెప్తున్నారు, సదా కృష్ణ భక్తి భావనలో నిలిచి ఉండేటువంటి వాడికి శుభ అశుభ కర్మలను గాని యజ్ఞములను గాని చేయవలసిన అవసరమే లేదు. వేద వర్ణితమైన సమస్త విధానములను తమ యందే ఇముడ్చుకొని ఉన్నందున కృష్ణ భక్తి భావన స్వయంగా, కృష్ణ భక్తి భావన అంటే ఏంటి? మరలా ఆ భగవంతుని లీలామృతమునందు నిమగ్నమై కృష్ణ కథ, ఆ భగవల్లీల శ్రవణం కీర్తనం, అలా భగవంతుని యందు ఆ కృష్ణ భక్తి భావనే స్వయంగా పరిపూర్ణమై ఉన్నది. కనుక ఏదైనా అసంపూర్ణమైతే కదా పూర్తి చేయాల్సినటువంటిది. మరి అది పరిపూర్ణమైనటువంటి భక్తి భావన కనుక ఇతర కార్యాలను చేయకపోయినా అది చేసినట్లే వస్తుంది అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది మనకి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకమునకు